بسم الله الرحمن الرحيم. إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله، صلى الله عليه وعلى آله وأصحابه أجمعين. ސުވަރުގޭގެ އަހުލުވެރިންގެ ދެވަނަ ސިފަ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރެއްވީ، الذين ينفقون في السراء والضراء. އެއުރެންނަކީ ތަނަވަސްކަމުގައްޔާ ދަތި ޙާލުގަ މުދާ ހޭދަކޮށް އުޅޭ މީހުންނޭ. ފަހެ ހޭދަކުރުމަށް އެބައިމީހުންނަށް އަމުރުވެވިގެންވާ ގޮތަށް އެބައިމީހުން ހޭދަކުރޭ. އެގޮތުން ޒަކާތާ، ޞަދަޤާތާ، އެބައެއްގެ މައްޗަށް އެބައިމީހުން ހޭދަކުރަން ޖެހޭ ބައެއްގެ މައްޗަށް ހޭދަކުރުމާ، ﷲގެ މަގުގަ ޖިހާދު ކުރުމަށް ހޭދަކުރުމާ، މިނޫން ހެޔޮ ކަންކަމުގަ ތަނަވަސްކަމާ އުފާވެރިކަމުގެ ދުވަސްވަރުގަޔާ އަތްމަތި ދަތި އުނދަގޫ ދުވަސްތަކުގައިވެސް އެބައިމީހުން ހޭދަކުރޭ. ތަނަވަސްކަމާ އުފާވެރިކަމުގެ ދުވަސްވަރު މުދަލަށް ލޯބިކޮށް، އިތުރުކުރުމުގެ ބޭނުމުގަ އެބައިމީހުން ދަހިވެތިނުވޭ. އަދި އަތްމަތި ދަތި އުނދަގޫ ދުވަސްވަރުގަ ފައިސާޔަށް ބޭނުން ޖެހިފައިވާތީ، ބިރުން ފައިސާ ޚަރަދު ނުކޮށް އެބައިމީހުން ނުހިފަހައްޓާ.